మనం టెంపుల్ కి వెళ్ళినప్పుడు ఖచ్చితంగా చేసే పని గంట కొట్టడం. కానీ దీనిలో కూడా సైన్స్ అని చెప్తే మీరు నమ్ముతారా? వెల్కమ్ టు సైన్స్ బిహైండ్ సనాతన ధర్మ ఎపిసోడ్ 10. మన ఏన్షియంట్ టెంపుల్స్ లో వాడే గంటలు ఆర్డినరీ కావు. దే ఆర్ మేడ్ ఫ్రమ్ కాపర్, జింక్, నికెల్, క్రోమియం, మ్యాంగనీస్, కాడ్మియం అండ్ లెడ్. ఈ అన్ని మెటల్స్ ని ఒక ప్రిసైజ్ రేషియోలో కంబైన్ చేస్తారు సో దట్ ద బెల్ ప్రొడ్యూసెస్ అ లాంగ్ లాస్టింగ్ అండ్ రెసొనేటింగ్ సౌండ్. ఈ సౌండ్ 2000 to 5000 హెర్ట్జ్ రేంజ్ మధ్యలో వైబ్రేట్ అవుతుంది. వేర్ ఈ వైబ్రేషన్ నుంచి రిలీజ్ అయ్యే ఫ్రీక్వెన్సీస్ వల్ల మన బ్రెయిన్ ని యాక్టివ్ అండ్ అలర్ట్ చేస్తుంది. మోర్ ఓవర్, అకార్డింగ్ టు న్యూరోసైన్స్ స్టడీస్, ఎప్పుడైతే గంట కొడతామో అప్పుడు మన లెఫ్ట్ అండ్ రైట్ సైడ్ ఆఫ్ ద బ్రెయిన్ అలైన్ అవుతాయి. అందుకే గంట సౌండ్ విన్నప్పుడు మనకి ఒక సెన్స్ ఆఫ్ కామ్నెస్, క్లారిటీ అండ్ ఫోకస్ గా ఫీల్ అవుతాం. ఇంకో ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే గంట నుంచి వచ్చే సౌండ్ ఎగ్జాక్ట్లీ 7 seconds వరకు సస్టైన్ అవుతుంది. దిస్ సౌండ్ అలైన్స్ విత్ 7 చక్రాస్. అండ్ స్పిరిచువల్ గా చూస్తే గంట నుంచి వచ్చే వైబ్రేషన్ మనలో ఉన్న నెగిటివ్ ఎనర్జీని దూరం చేసి మనల్ని ఒక పాజిటివ్ అండ్ డివైన్ స్టేట్ కి తీసుకొస్తుంది. సో నెక్స్ట్ టైం మీరు గుడిలో గంట కొట్టినప్పుడు జస్ట్ రిమెంబర్, ఇది కేవలం ఒక నార్మల్ సౌండ్ కాదు, బట్ అ సైంటిఫికలీ ప్రూవెన్ ఫ్రీక్వెన్సీ విచ్ అలైన్స్ విత్ అ బ్రెయిన్, ఎనర్జీ అండ్ డివోషన్.